총 몇 개예요? 요거요? 요건 네. 이제 14개. 얼굴이랑 머리에 붙이는 정도입니다. 지금 요거는 손가락에 꼽는 거예요. SpO2, 산소 포화도 측정하는 거고요. 요거는 목에 붙이는 건데 마이크로폰이라고 해서 마이크예요. 요거로 이제 코골이 측정하는 거. 이거는 코에 다는 건데요. 코로, 입으로 호흡하는 거 측정하는 센서입니다. 상당히 중요하고 비싼 거예요. 그리고 요 3개는 심전도 검사할 때 쓰는 거, 가슴에 붙이는 거. 요거는 이제 머리에 붙이는 불이에요. 전극에 붙여서 이렇게 머리에 붙이는 거. 요거? 네. 요거는 초음파 겔이라고 요런 팔다리, 다리 전극이나 이런 거 붙일 때 피부에 기본적인 유분이나 각질 같은 게 있잖아요. 그걸 한번 닦는 용도이기도 하고 지금 이렇게 준비를 마친 거는 수면 다원 검사 용 전극입니다.